พวกเป็นหนี้สงฆ์ ก็คือเอาของสงฆ์ของส่วนรวมไปใช้โดยส่วนตัว ลักเอามั่ง ใช้เล่ห์เหลี่ยมว่าขอมั่ง นั่นนี่มั่ง แม้สงฆ์เอาให้โดยพลการมั่ง หลายอย่างดอก ก็ชำระหนี้สงฆ์ เฮาพาเฮ็ดสร้างพระทุกปีอยู่แล้ว สร้างพระมั่ง หรือสิ่งที่เขาเจ้าบริจาคมา แต่เฮาก็คืนสู่ประชาชนคนทุกข์คนยาก เห็นบ่ล่ะ นั่นแหละ เฮาก็พาเฮ็ดแบบนี้อยู่แล้ว เรียกว่าชำระหนี้สงฆ์ สร้างองค์ประมุขของสงฆ์ก่อนคือพระพุทธเจ้า เห็นบ่ มันก็เบิดไปในตอนนั้นแหละ สร้างมื้อนั้น แต่เฮ็ดอีกก็เป็นอีกเด้ มันบ่เบิดเลยเด้ เข้าใจบ่นี่ อย่างน้อยเฮาก็ปีละองค์ซี้นะ เป็นการชำระนี่ อย่างเฮาเฮ็ดมาเบิดปีนี่ เฮาก็สร้างประมุขสงฆ์ก็คือพระพุทธเจ้า นี่ก็เบิดไป จากที่เฮ็ดมานั่นเบิดไป บัดนี้เฮ็ดใหม่ก็มีมาอีกเด้ มันบ่ได้สิ้นไปเลยเด้ เข้าใจบ่ เฮาเฮ็ดปีต่อปีซะก่อน เฮ็ดปีต่อปี นั่นแหละ เพื่อบางทีมันพลาดไปก็มี บางทีเฮาก็เป็นเงินส่วนตัวที่เขาถวายเฉพาะเจาะจงมาจั่งซี้ เฮาก็เฮ็ดเป็นเงินชำระหนี้สงฆ์ของเฮาเลย ซื้อที่ดิน สร้างวิหาร สร้างกุฏิแหละ พวกกุฏิ พวกส้วม พวกถนนหนทางหมู่นี้ เนี่ย เฮาก็นึกในใจเฮาพี้ดอก ปัจจัยที่ได้มา เงินที่ได้มาโดยความบริสุทธิ์จากศรัทธา หรือจากผู้ปวารณาไว้ อันเป็นของส่วนตัว บัดนี้นี่ข้าพเจ้าจะขอชำระหนี้สงฆ์ เพื่อให้เกิดประโยชน์ต่อมหาชนทั้งหลาย ตลอดทั้งมนุษย์และอมนุษย์ แต่ว่าส่วนมากเฮาสิเว้าคำว่าสรรพสัตว์ดอก เฮาบ่แยก เฮาเอารวมกันเลยนะ จักเป็นประโยชน์แก่หมู่เหล่าสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เฮาสิว่าจั่งซี้ บ่ว่าสิเอาไปสร้างกุฏิ สร้างถนน แม้กระทั่งช่วยเหลือคนทุกข์คนยากคนจน สงเคราะห์เท่าที่มีโอกาสจั่งซี้นะ เหมือนกันกับที่เขาส่งมานี่ เฮาส่งไปสนับสนุนช่วยกันป้องกันประเทศเฮาเอง แผ่นดินเฮาเองจั่งซี้ เฮาเป็นผู้นำอยู่แล้ว เฮาก็นึก แม่นว่าใช่บ่ล่ะ นี่ทั้งหลายเหล่านี้เนี่ย ของบุคคลทั้งหลายที่ส่งเข้ามาร่วม ณ สถานธรรมแห่งพุทธคารุการามนี่ โดยตัวของเฮาเองเป็นตัวแทนนะ ข้าพเจ้าจะขอชำระหนี้สงฆ์ หนี้สงฆ์ของท่านทั้งหลายเหล่าใด ที่ได้บริจาคทาน ณ สถานแห่งพุทธคารุการามนี้ ท่านทั้งหลายเหล่าใดเคยเป็นหนี้แผ่นดิน และตลอดทั้งการเป็นหนี้สงฆ์ ขอหนี้ของท่านทั้งหลายเหล่านั้นจงกระจัดกระจายออกไปสู่สรรพสัตว์ทั้งหลายก็ว่าไป ของเฮาว่าอยู่แล้วแหม แต่เฮาบ่ได้ เวลาเฮาเอาไป เอาไป เอาไป นั่นคือเฮานึกไปพร้อม แต่ว่าล่ะ แหละ จั่งว่า เฮ็ดให้ทุกคน เฮ็ดให้ทุกคน เฮ็ดแทน ถ้าสิบอกให้เฮ็ด ก็บอกแต่ว่าพวกเจ้าอย่าทานแล้วแลกของเด้อ ก็บอกแต่ว่าจั่งซี้ แม่นบ่ล่ะ แต่ว่ามันมาถึงนี่ มันตกแก่หมู่สงฆ์ เป็นของสงฆ์แล้ว บัดนี้เฮาเป็นตัวแทนสงฆ์ เฮาก็พาชำระทั้งหนี้สงฆ์และหนี้แผ่นดิน